जयमतम दशकं 9। एकार्णवे अस्मिन् जगति प्रलीने दैत्यो हरिर्ब्रह्मवधोद्यतौ तौ जघान देवी त्वदनुग्रहेण त्वदिच्छ आ एव आगमदत्र रुद्रः। एको विमानस्तरसा आगतः त्रिमूर्त्यविज्ञातगतिस्त्वदीयः त्वत्प्रेरिता आरुरुहुस्तमेते स चोत्पतन् व्योम्नि चचार शीघ्रम्। वैमानिकाश्चोद्गतयः सशक्रं दिवं स पद्मोद्भवसत्यलोकं सरुद्रकैलासम् अमी स विष्णु वैकुण्ठमप्युत्पुलका अपश्यन् అదృష్టపూర్వన్ ఇతరాన్ త్రిమూర్తీన్. ఇతరాం త్రిమూర్తి అసి వచ్చేసి త్రిమూర్తీన్ స్థానాన్ని తేషామపి దృష్టవంతः త్రిమూర్తయస్తే చ విమోహమాపుః ప్రాప్తో విమానశ్చ సుధాసముద్రం త్వద్భ్రూలతాలోలతరంగమాలం त्वदीयमन्दस्मितचारुफेनं त्वन्मञ्जुमञ्जीरमृदुस्वनाढ्यं త్వత్పాదయుగ్మోపమ సౌఖ్యదం చ. సిక్స్త్ శ్లోకంలో ఫస్ట్ టూ లైన్స్ బ్రాకెట్ మా. తన్మధ్య తస్తే దదృశుర్విచిత్ర ప్రాకార నానా దృఢతాపరీతం స్థానం మణిద్వీపం అదృష్టపూర్వం క్రమాశివే త్వాం చ సఖీ సమేతాం. జ్ఞాత్వా ధృతం త్వాం హరిరాహ దాతః త్రినేత్రధన్యా వయమద్య నూనం సుధాసముద్రో అయమనల్పపుణ్యైः ప్రాప్యా జగన్మాతృనివాసభూమిः సా దృశ్యతే రాగిజనైరదృశ్యా మంచే నిషన్న బహుశక్తియుక్త ఏషైవ దృక్ సర్వమిదం చ దృశ్యం దృశ్యం. ఇక్కడ మా కట్ చేసింది. అహేతురేష ఖలు సర్వహేతు. బాలశ్చయానో వటపత్ర ఏక ఏకార్ణవే పశ్య మిమాం స్మితాస్యాం య యైవ మాత్ర పరిలాలితోహం. అక్కడ సున్నా హం అని రాసుకుంది, హా పక్కన సున్నా, తర్వాత లైన్లో మే కట్ చేసి ఏ రాసుకుంది. ఏనాం సమస్తార్తి హరాం వ్రజేమ హృద్యామహే ద్వారి యది స్తువామహ విసర్గం సా. తర్వాత లైన్లో సా తీసేయండి. తత్ర స్థిత ఏవ వయం మహేషీం ఇది అచ్యుతేనాభిహితే విమానః ఇది రాసుకోండి. ఇది అచ్యుతేనాభిహితే విమానః త్వద్గోపురద్వారమవాపదేవి. ఇది మళ్ళీ 11th శ్లోకంలో ఫస్ట్ టూ లైన్స్ బ్రాకెట్. ఆయామ్యహం చిత్త నిరోధరూప విమానతస్తే పదమద్వితీయం న కేనచిదృద్ధగతో భవాని త్వామేవ మాత శరణం వ్రజామి. నమశ్చండికే చండదోర్దండలీలా సముత్ఖండితా ఖండితా శేషశత్రు త్వమేకా గతిర్దేవి నిస్తార బీజం నమస్తే జగత్తారిణి త్రాహి దుర్గే. సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్రయంబకే గౌరి నారాయణి నమోస్తుతే. జై ఆది పరాశక్తికి జై.